వెల్కమ్ టు శ్రీ సింధు ట్యుటోరియల్. మనం ఈ వీడియోలో నాన్ లోకల్ విద్యార్థులు మరియు ఓపెన్ కేటగిరీకి చెందిన విద్యార్థుల యొక్క కటాఫ్లను దాదాపుగా ఖచ్చితంగా ఒక క్లియర్ అనాలిసిస్ ద్వారా తెలుసుకునే ప్రయత్నం చేద్దాం. ఈ వీడియోని ప్రతి ఒక్కరూ మొదటి నుంచి చివరి వరకు చూస్తే వారి యొక్క కటాఫ్లని ఖచ్చితంగా కనుగొనే అవకాశం ఉంది. మీ అంతటి మీరే సొంతగా కటాఫ్లని అంచనా వేయగలుగుతారు. సో ప్రతి ఒక్కరూ ఈ వీడియోని మొదటి నుంచి చివరి వరకు చూడండి. కటాఫ్ని ఖచ్చితంగా కనుగొనే విధానం మీకు స్పష్టంగా అర్థమవుతుంది. ఇక్కడ మనం కటాఫ్ని అంచనా వేయాలంటే ముందుగా అసలు మనకి ఎన్ని సీట్లు అందుబాటులో ఉన్నాయో తెలియాలి. ఇది ఆల్రెడీ మీకు తెలుసు. మనకు అందుబాటులో ఉన్న సీట్లు 4000 ప్లస్ 400 సీట్స్ స్పెషల్గా ఈడబ్ల్యూఎస్ వారి కోసం, అంటే 10% రిజర్వేషన్ ఇచ్చారు కాబట్టి 400 సీట్స్ స్పెషల్గా ఈడబ్ల్యూఎస్ వారి కోసం ఇచ్చారు. అని మొత్తం 4400 సీట్స్ అవైలబుల్గా ఉన్నాయి. ఇక్కడ ఈడబ్ల్యూఎస్ వారికి ఇచ్చిన రిజర్వేషన్ స్పెషల్ రిజర్వేషన్ కాబట్టి వారి స్పెషల్గా సీట్లు యాడ్ చేశారు కాబట్టి సాధారణ రిజర్వేషన్లో ఎలాంటి డిస్టర్బెన్స్ లేదు. సో ఇప్పుడు ఏ కేటగిరీకి ఎన్ని సీట్లు, అంటే ఈ టోటల్ 4000 సీట్స్లో ఏ కేటగిరీకి ఎన్ని సీట్లు ఉన్నాయో తెలిస్తే మనము ఖచ్చితమైన కటాఫ్ని అంచనా వేయవచ్చు. ఎస్సీ రిజర్వేషన్ 15%, అంటే 600 సీట్స్ ఎస్సీ వారి కోసం కేటాయించబడ్డాయి. అలానే ఎస్టీ 6%, 240 సీట్స్, బీసీఏ 7%, అంటే 280, బీసీబీ 10%, 400 సీట్స్, బీసీసీ ఓన్లీ 1%, సో 40 సీట్స్, బీసీడీ 7%, 280 సీట్స్, బీసీఈ 4%, 160 సీట్స్ ఆయా కేటగిరీ వారికి రూల్ ఆఫ్ రిజర్వేషన్ ప్రకారం కేటాయించబడిన సీట్లు. అలానే స్పెషల్ కేటగిరీ పిఎస్సి 3%, అంటే 120 సీట్స్, క్యాప్ 2%, 80 సీట్స్, ఎన్సిసి 1%, 40 సీట్స్, స్పోర్ట్స్ ఓన్లీ 0.5%, అంటే 20 సీట్స్ కేటాయించబడ్డాయి. అలా స్పెషల్ కేటగిరీ విద్యార్థులకు టోటల్ 260 సీట్స్ కేటాయించబడ్డాయి. ఇలా రిజర్వేషన్ రూల్ ఆఫ్ రిజర్వేషన్ ప్రకారం మొత్తం సీట్లు ఎన్ని అంటే 2260 సీట్స్ అనేవి రూల్ ఆఫ్ రిజర్వేషన్ ప్రకారం కేటాయించబడ్డాయి రిజర్వేషన్ వారికి. వీటితో పాటుగా నాన్ లోకల్ వారికి 15% సీట్స్ అనేవి రిజర్వ్ చేయబడ్డాయి. అంటే నాన్ లోకల్ వారికి 600 సీట్స్ కేటాయించబడ్డాయి. ఇక్కడ నాన్ లోకల్ అంటే మన పక్క రాష్ట్రమైన తెలంగాణ రాష్ట్ర విద్యార్థులు ఎలిజిబుల్. దీనికి అంటే ఈ మొత్తం సీట్లని తెలంగాణ విద్యార్థులు చేతే ఫిల్ చేస్తారా అంటే చేయరు. ఎవరైతే మన ఆంధ్రప్రదేశ్ మరియు తెలంగాణ రాష్ట్ర విద్యార్థుల్లో ఎవరైతే ఎక్కువ మార్కులు మంచి ర్యాంక్ ఆర్డర్ ఆఫ్ ప్రయారిటీలో ముందు ఉన్నారో, అంటే బిలో 600 ర్యాంక్ బిలో ఉన్న వారికి వారి చేత ఫిల్ చేసే అవకాశం ఉంది. ఒకవేళ కౌన్సిలింగ్కి ఎవరైనా రాని పక్షంలో మరొక 100 to 200 ర్యాంక్స్, అంటే 800 ర్యాంక్ బిలో ఉన్న నాన్ లోకల్ విద్యార్థులు తెలంగాణ రాష్ట్ర విద్యార్థులకి సీటు వచ్చే అవకాశం ఉంది. ఈ 600 లేదా 800 ర్యాంక్ బిలో ఉన్నప్పుడు అది రిజర్వేషన్తో సంబంధం లేకుండా ఆంధ్ర తెలంగాణ విద్యార్థులు మరియు ఎస్సీ ఎస్టీ గర్ల్స్ ఏ రిజర్వేషన్తో సంబంధం లేకుండా ఎవరైతే ముందు వరుసలో ఉన్నారో, స్టేట్ ర్యాంక్స్ జనరల్ ర్యాంక్స్లో ముందు వరుసలో ఉన్నారో వారి చేత ఫిల్ చేయబడతాయి. సో నాన్ లోకల్ విద్యార్థులు గమనించండి, మీకు సీటు రావాలంటే బిలో 800 ర్యాంక్ లేదా 1000 ర్యాంక్ వరకు, అంటే కొన్ని కారణాల వల్ల విద్యార్థులు కౌన్సిలింగ్ అటెండ్ అవనప్పుడు ర్యాంక్ అంటే 1000 వరకు కూడా వచ్చే అవకాశం ఉంది. ఖచ్చితంగా మీకు సీట్ రావాలంటే బిలో 600 ర్యాంక్ ఉన్నప్పుడే మీకు సీట్ వస్తుంది. ఇలా రిజర్వేషన్ మరియు నాన్ లోకల్కి కేటాయించిన సీట్లు మొత్తం 2860. ఇవి పోగా ఓపెన్ కేటగిరీ వారికి కేటాయించిన సీట్లు 1140. దీనిలో మరలా ఓపెన్ గర్ల్స్ కోసం 33.33% రిజర్వేషన్ ఇస్తే టోటల్గా 380 సీట్స్ అనేవి సపరేట్గా గర్ల్స్ కోసం కేటాయించారు. ఇక మిగిలిన 802 సీట్స్ ఓపెన్ కేటగిరీ వారిచే ఫిల్ చేయబడతాయి. అంటే ఇక్కడ కూడా తెలంగాణ విద్యార్థులు ఉండరు, కానీ మన ఆంధ్రప్రదేశ్ చెందిన
అన్ని కేటగిరీల విద్యార్థులు ఎవరైతే మంచి ర్యాంక్ తెచ్చుకొని ర్యాంకులలో ముందు వరుసలో ఉన్నారో ఆ విద్యార్థుల చేత రిజర్వేషన్తో సంబంధం లేకుండా ఫిల్ చేయబడతాయి. ఇలా టోటల్గా ఓపెన్ కేటగిరీలో ఈ 802 సీట్లతో పాటు ఆల్రెడీ నాన్ లోకల్లో 600 సీట్లు అందుబాటులో ఉన్నాయి. కాబట్టి ఓపెన్ కేటగిరీకి చెందిన బాయ్స్కి బిలో 1402 ర్యాంక్ వచ్చినప్పుడు ఖచ్చితంగా 100% సీటు వస్తుంది. అలానే కొన్ని కారణాల వల్ల కొంతమంది విద్యార్థులు కౌన్సిలింగ్ అటెండ్ కాదని చెప్పుకున్నాం కదా, అలా వీళ్ళకి 1600 బిలో 1600 ర్యాంక్ వారికి కూడా సీటు వచ్చే అవకాశం, దాదాపుగా సీటు వచ్చే అవకాశం ఉంది. గత సంవత్సరం కౌన్సిలింగ్కి ఓపెన్ కేటగిరీ నుంచి అంటే సుమారుగా 300 to 400 మెంబర్స్ కౌన్సిలింగ్కి అటెండ్ కాలేదు. ఎందుకంటే చాలామంది విద్యార్థులు జేఈ మెయిన్స్ కోసం ఇంటర్మీడియట్ చేరే అవకాశం ఉంది. అలానే కొంతమంది విద్యార్థులు పాలిసెట్ వైపు వెళ్ళొచ్చు, కొంతమంది విద్యార్థులు ఆల్రెడీ ఇంటర్మీడియట్ చేరి ఉంటారు. ఇలాంటి వారంతా కూడా కౌన్సిలింగ్కి వచ్చే అవకాశం లేదు. కాబట్టి ఇక ఓపెన్ కేటగిరీకి చెందిన ర్యాంక్ కట్ ఆఫ్ అనేది బిలో 600 వరకు ఉండొచ్చు. అంటే ఎలాంటి రిజర్వేషన్ లేని ఓపెన్ కేటగిరీకి చెందిన బాయ్ 1402 ర్యాంక్ బిలో ఉన్నప్పుడు 100% సీట్ వస్తుంది. కొన్ని కారణాల వల్ల విద్యార్థులు కౌన్సిలింగ్ రాని పక్షంలో 1600 ర్యాంక్ వరకు కూడా సీట్ వచ్చే అవకాశం ఉంది. దీన్ని అవసరం అనుకుంటే +200 వరకు కూడా ఛాన్స్ ఉండొచ్చు. ఇక ఓపెన్ గర్ల్స్కి వచ్చేసరికి వారి కోసం స్పెషల్గా 380 సీట్స్ రిజర్వ్ చేయబడ్డాయి. దీనిలో కూడా గర్ల్స్ మాత్రమే ఫిల్ చేయబడతారు. ఇక్కడ కూడా ఎలాంటి రిజర్వేషన్తో సంబంధం లేకుండా గర్ల్స్లో ఎవరైతే మెరిట్ ర్యాంక్ తెచ్చుకున్నారో అన్ని కేటగిరీలకు చెందిన గర్ల్స్ని ఆర్డర్ ఆఫ్ ప్రయారిటీ ప్రకారం ఓపెన్ గర్ల్స్లో సెలెక్ట్ చేయబడతారు. సో ఈ కట్ ఆఫ్ అనేది అరౌండ్ 2200 బిలో ర్యాంక్ ఉన్న ప్రతి ఓపెన్ గర్ల్కి 100% సీటు వస్తుంది. 2200 బిలో ర్యాంక్ ఉన్న ఓపెన్ గర్ల్కి ఎలాంటి రిజర్వేషన్ లేని గర్ల్కి సీటు వచ్చే అవకాశం వస్తుంది. ఇక ఇది 2500 ర్యాంక్ బిలో వాళ్ళకు కూడా సీటు వచ్చే అవకాశం ఉంది. కొన్ని సందర్భాల్లో 2800 ర్యాంకు కూడా కొన్ని కారణాలు చెప్పాం కదా అటెండ్ కాలేని పక్షంలో చాలామంది విద్యార్థులు ఈ ర్యాంక్ 2800 వరకు కూడా పోతుంది. ఈ ఓపెన్ కట్ ఆఫ్లు అనేవి ఏ ర్యాంక్తో కట్ ఆఫ్ అయినాయి అనే దాని మీద ఆధారపడి మిగిలిన రిజర్వేషన్ విద్యార్థుల యొక్క కట్ ఆఫ్లు ఆధారపడి ఉంటాయి. మిగిలిన రిజర్వేషన్ విద్యార్థుల యొక్క కట్ ఆఫ్లని మా నెక్స్ట్ వీడియోలో మీకు తెలియజేస్తాము. సో ఆ విద్యార్థులు మా నెక్స్ట్ వీడియో చూసి ఈ కట్ ఆఫ్ని తెలుసుకోగలరని ఆశిస్తున్నాం. ఇంతవరకు మా ఛానల్ను సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ ఛానల్. అలానే మా వీడియోస్ కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీ డౌట్స్ని కామెంట్స్ రూపంలో తెలియజేస్తే తప్పకుండా మీకు మేము రిప్లైని కామెంట్ రూపంలో తెలియజేస్తాం. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ఈ అనాలిసిస్ అనేది మనకి రూల్ ఆఫ్ రిజర్వేషన్ ప్రకారం ఇచ్చిన సీట్ల ఆధారంగా చేసాం. ఈ అనాలిసిస్ దాదాపుగా ఖచ్చితత్వాన్ని కలిగి ఉంది. మీకు ఈ ర్యాంక్ నేను చెప్పిన ర్యాంకులో ఉన్న విద్యార్థులకి తప్పనిసరిగా సీటు వస్తుంది.